ให้ไปแจ้งความที่โรงพัก ขอเสียงปรบมือดังให้กับคนนี้เลยครับ หมื่นกว่าบาทนะครับ ยอดหมื่นกว่าบาท ผมไม่บอกเท่าไหร่นะครับ ขอบคุณมากครับ เงินเป็นหมื่น ผู้ใดเฮ็ดเหี่ยเนาะ น้องเขาเก็บได้ อยากคืนเจ้าของ ขอเชิญเจ้าของนะครับ ติดต่อเลย รับนะครับ ที่สถานีตำรวจนะครับ หรือว่าก็มาติดต่อกันมื้อนี้ก็ได้ คันบ่มีผมสิเอาเนาะ เฮ้ย เงินเป็นหมื่นเป็นบ้าบ่ ไปสิเฮ็ดเหี่ยจากผงส่วง มันซื้อเจ้าอยู่บ่เงินเจ้า ไม่มี ธนบัตรเป็นเงินที่ใช้หนี้ได้ตามกฎหมาย บ่ว่าของไผนะครับเนาะ ได้ไปแล้วก็โอเคนะครับ ลูกหลานเอามาคืนให้เนาะ ก็ถือว่าเป็นบุญเป็นคุณนะครับเนาะ หนูว่าแม่นเงินหนูแท้ๆ ล่ะ ของหลวงพี่หายบ่ นี่ 1,000 นี่ ใส่ เงินเจ้าเท่าไหร่ มาหา 15,000 เนาะแม่ใหญ่นี่ ทำหายที่ไหน ครับ เดี๋ยวไปติดต่อกับเจ้าหน้าที่นะครับ เห็นเงินเย่ เขาเก็บได้อยู่ประตูทางเข้าตรงนี้นะครับ เดี๋ยวไอ้ไปติดต่อกับเจ้าหน้าที่นะครับเนาะ แจ้งกันมาแล้ว ผู้ใหญ่บ้านผู้หยังก็รับทราบไปแล้วเนาะ อย่าเว้าหลาย คุณผู้เงินเสียน่ะ ไป นั่นบอกผู้เสื้อดำๆ มาว่าเงินเสียบอก มาเถอะ คุยกับพวกเขา เดี๋ยววันนี้เคลียร์ยาว คุยยาว ไปเที่ยวโรงพักสักคืนไหมคะ ภาษีว่าแล้ว เนี่ยอยู่สาย บ้าบ่ คุณเขาเก็บไว้อยู่ประตูวัดคุณ ไม่ใช่เงินเจ้า ไป ไม่ได้รู้ ของหนู 5 บาทดอกค่ะ เดี๋ยวสิจ่ายให้ 10 บาท กำไรตกเคิ่ง ขอบคุณ ขอบคุณพี่น้องนะครับ ขอบคุณลูกหลานนะครับ ที่เก็บตังค์ได้วันนี้นะครับ คนดีไม่สิ้นในสังคมนะครับ พี่น้องฟังลำกันมวนๆ ดอกจานบันเทิงศิลป์นะครับ พี่ฝากพี่ฝากน้องกันไว้ บุญบ้านนาวาของเฮา อย่ามีเรื่องมีราวนะครับเด้อ มันลำบากใจซุมผมคือกันนั่นล่ะครับ อ้ายบ่อยากเชื่อสายตา คือเพิ่นว่าแหละเนาะ ให้ลูกหลานเล่นไปครับ เพลงนี้เราร้องเยอะไม่ได้